여름 출근길 땀 때문에 지치셨죠? 손안에 쏙, 무게 165고 초경량 선풍기, 3엽 블레이드로 바람 세기부터 다릅니다. 최대 5ml까지 시원함 직진, BLDC 모터라 소음은 줄이고 풍량은 통, 1단 초저소음, 도서관에서도 OK 4단계 풍속, 버튼 한 번으로 딱 맞게, 배터리 2800mAh 최대 15시간 무선 사용, TYPEC 급속 충전, 3시간 30분이면 풀충, 책상 위, 크레들에 꽂으면 탁상용으로 변심, 10도 기울기, 얼굴까지 정확히 바람 직격, 스트랩 연결, 캠핑 낚시, 어디서든 휴대 끝, 안전망 분리 세척, 물로 싹 헹구면 끝, 친환경 패키지로 지구도 함께 시원하게, FAN Pro 4 한 대면 여름 준비 완료, 쿠팡에서 바로 구매, 더보기 클릭하고 시원함 담아가세요.